러버 샹 니발라 따자하오 에이멘스 타이완 오무수 슈퍼 쥬니어 다음주에 문진 따자하 네 저희가 오랜만에 신곡으로 돌아왔습니다 안녕하세요 이번 신곡 쇼타임을 그룹한 리듬과 기타 사운드와 매력적인 펑! 장르의 곡인데요 가사에는 화려하고 성대한 공연으로의 초대를 알리는 내용을 담았습니다 저희 슈퍼 쥬니어만의 에너지와 유쾌함과 쇼맨십까지 느끼실 수 있는 곡이니까요 지금 바로 들어주시고요 함께 즐겨! 즐기를 바라겠습니다 쥬왕 따자하심원 쥬왕 따자하 쥬왕 따자하임 쥬왕 따자하임 쥬왕 따twنا 시간이 아까워 단순한 attitude 망설임 던져둬 쥬왕 따자하임 쥬왕 따잼 커지는 화노소 이대로 밤새워 무리에운지 없을 워지 쥬왕 따업 pedested 이슈해집 여하의 넓는